สบายดีเด้อ สบายดีพ่อแม่พี่น้อง มื้อนี้มาพบมาพ้อกันเช่นเก่าเช่นเคยเนาะ มื้อนี้เข้าครัวกับย่าได้มื้อนี้นะ เพราะว่าย่าจิมาสอนเฮ็ดแยมลูกราสเบอร์รี่ หรือว่าแฟงบ๊วยซาพ่อแม่พี่น้อง แฟงบ๊วยซานี่ก็เก็บอยู่สวนหลังบ้านของเฮาเองเนาะ ปลอดสารพิษ มื้อนี้ย่าก็เลยบอกว่ามาเข้าครัว มื้อนี้บ่ต้องเฮ็ดเด้อ ย่าจิเป็นคนสอนคนบอก เป็นคนถ่ายคลิปไว้ เผื่อว่าย่าบ่อยู่มื้อใดมื้อหนึ่งจิได้เฮ็ดให้ลูกให้ผัวกิน เพราะว่าหยัง ลูกชายกับหลานเพิ่นมักกินพี่น้องเอ้ย แต่ว่าข้อยก็ได้ยินเพิ่นเว้าแบบนั้น ข้อยก็รู้สึกว่า เป็นจั่งใดเนาะ ใจหวิวๆ ว่าซั่นซะ ผู้เฒ่าผู้แก่เพิ่นมักเว้าพี่น้อง แล้วย่าข้อยช่วงนี้นะ บ่ฮู้ว่าเป็นหยังมักเว้าดูเว้าดุ เฮ็ดหั้นเฮ็ดนี่ มีแต่บอกว่า เออ มาเบิ่งเด้อ มื้อใดย่าบ่อยู่แล้ว มื้อใดย่าบ่ได้อยู่นำ สิได้ฮู้วิธีการเฮ็ด วิธีการเฮ็ดย่านี่มัน เพิ่นว่า เพราะว่าสูตรเพิ่นแต่ละอันนั้นก็แซ่บตามเพิ่นว่าแท้พี่น้อง สูตรเพิ่นแต่ละอันนี่เป๊ะแล้วก็แซ่บ ธรรมดาเนาะ ผู้เฒ่าเพิ่นก็อาบน้ำร้อนมาก่อนเฮา เพิ่นเฮ็ดหยังเพิ่นก็ค่อนข้างชำนาญ แล้วก็ค่อนข้างแบบว่าฮู้วิธีเฮ็ดเนาะ เพราะว่าเพิ่นก็อายุหลายแล้ว เพิ่นก็ผ่านร้อนผ่านหนาวมาละว่าซั่นซะ แต่ว่าก็บ่ได้มักปานใดเนาะ มักเวลาเพิ่นเว้าจั่งซี้นะ เพราะว่าข้อยใจหาย ใจหวิวๆ เป็นจั่งใดบุพ่อแม่พี่น้อง แต่ว่าเพิ่นก็บอกว่าทุกคนมันก็ต้องไป ต่างแต่ว่าช้าหรือว่าเร็วจั่งซี้นะ แต่ว่าก็บ่อยากให้เพิ่นเว้าว่าซั่นซะเนาะ มื้อนี้ก็มาเบิ่งสูตรวิธีย่าเฮ็ดพี่น้อง มาเฮ็ดแยมนี่ย่าเพิ่นก็จะเอาน้ำไปล้าง เอาไปล้างน้ำว่าซั่นซะ ประมาณหนึ่งน้ำ หลังจากนั้นเพิ่นก็จะเอาน้ำเทใส่หน่อยหนึ่ง เวลาเพิ่นล้างนี่เพิ่นก็จะเอาตะแกรงมากรองน้ำออกเด้อพ่อแม่พี่น้อง เพิ่นจะบ่เอาซาวๆ แล้วก็เอาใส่หม้อ เพิ่นจะบ่เฮ็ด เพิ่นบอกว่า ถ้าเอาตะแกรงมาล้างนี่มันจะมีอันแนวปงๆ เปื้อนๆ นั่นน่ะออก มันก็จะดีก่อนว่าซั่น แต่ถามว่ามันเปื้อนบ่ มันก็บ่ได้เปื้อนเนาะ เพราะว่าเวลาเฮาไปเก็บ มันไปเก็บจากต้น มันบ่ได้เก็บจากพื้นหั้นนะ แต่ว่าย่าบอกว่าต้องได้ล้าง ถ้าหากบ่ล้างบางเทื่อมีแมงหั้นแมงนี่มาไต่มาตอมจั่งซี้นะ ก็ล้างออก หลังจากนั้นเนาะ เพิ่นก็จะค้างหม้อแล้วก็เอาอันลูกราสเบอร์รี่หั้นน่ะมาใส่ แล้วก็จะเปิดไฟต้มแบบนี้เลยพ่อแม่พี่น้อง น้ำตาลเนาะ น้ำตาลนี่เพิ่นก็จะใส่ประมาณ 250 กรัม หรือว่า 2 ขีดครึ่งเนาะ ถ้าหากว่าบ้านข้อย เพิ่นก็จะใส่ไปก่อนเล็กน้อย แล้วเพิ่นก็จะค่อยคน หลังจากคนไปแล้วเพิ่นก็คนมันผสมเข้ากันให้แบบว่า ให้มันเริ่มฮ้อนแล้วหั้นนะ เพิ่นก็จะทยอยใส่น้ำตาลลงไปอีก เพิ่นก็จะบ่ใส่พร้อมกันได๋ ข้อยก็ถามได๋ว่าอัน เป็นหยังบ่ใส่พร้อมกัน ย่าบอกว่า จักละ ย่าก็เฮ็ดแบบนี้มาเนาะ เพราะว่าย่านี่เพิ่นเฮ็ดแบบว่า อันใส่แล้วน้ำมันฟดแล้วเพิ่นก็ทยอยใส่อีกจั่งซี้นะ เพิ่นมักเฮ็ดแบบนี้ว่าซั่นซะ สูตรเพิ่นพี่น้อง แต่หั้นออกมาหน้าตาดีแล้วก็แซ่บ หลังจากที่ว่าต้มไปต้มไปมันฟดเนาะ หลังจากนั้นแล้วมันฟดแล้วหั้นนะ เพิ่นก็จะตักฟอง หรือว่าอันกล่องฟองหั้นนะพี่น้อง ข้างหน้ามันหั้นนะ ฟองมันนะ เพิ่นก็จะตักออก เพิ่นว่าอันฟองนี่มันคัดสรรออกจากอันในลูกอันราสเบอร์รี่หั้นนะ พ่อแม่พี่น้อง มันจะมีพวกมงพวกมด พวกอันแมลงไม้ต่างๆ มันก็จะออกมานำฟองหั้น อันนี้ก็สูตรเพิ่นพี่น้อง หลังจากนั้นเนาะ หลังจากนั้นก็ต้มไปต้มไปจนมันเคี่ยว จนมันเข้มข้นแบบนี้พ่อแม่พี่น้อง จนมันเปลี่ยนสี แต่ถ้าหากว่าผู้ใดหั้นน่ะเนาะ มักรสหวานจัด หรือว่าหวานจนเลี่ยนว่าซั่นซะ ก็สามารถเติมได้พี่น้อง เติมน้ำตาล หรือว่าเติมน้ำผึ้งก็ได้ แต่ว่าย่านี่เพิ่นจะเฮ็ดสูตรแบบว่าออริจินอล เพิ่นจะใส่แค่น้ำตาลเนาะ แต่ถ้าหากว่าไปซื้ออยู่ร้าน พี่น้อง สิบอกให้ฟัง เขาเจ้าจะบ่ได้ใส่แบบว่าอันลูกราสเบอร์รี่สดๆ แบบนี้ได๋ ถ้าหากไปซื้ออยู่ร้าน ร้านค้านี่เขาเจ้าจะใส่เคลาติน แล้วเขาเจ้าก็จะใส่อันหมากไม้นี่นะ ไปเล็กๆ น้อยๆ เขาเจ้าจะใส่เคลาตินเพื่อหยัง เพื่อว่าให้มันเข้มข้น แต่ว่าอันนี้ย่าจะใส่แบบว่าลูกราสเบอร์รี่สดๆ เลยพี่น้อง มันบ่มีอิหยังมาปนเปื้อนเลย ใส่แค่น้ำตาล เพราะว่าเราจะได้กินแบบว่ารสชาติออริจินอล หรือว่ารสชาติแบบของแท้เลยเนาะ แต่ถ้าหากว่าเราไปซื้อ มันก็จะบ่ได้รสชาติแบบนี้ได๋ พ่อแม่พี่น้อง คือข้อยว่าหั้นแหละเนาะ เขาเจ้าจะใส่อันเคลาตินเพื่อว่าให้มันเข้มข้น แล้วก็เพื่อว่าให้สีสันมันสวยงาม แต่ว่าเราเฮ็ดอยู่บ้านเนาะ เราเฮ็ดกินเอง เราบ่จำเป็นต้องเอาหั้นเอานี่มาใส่ เพราะว่าเราเฮ็ดกินเองหั้นนะ แล้วเราก็บ่ได้เอาแบบว่า ก็ธรรมดาเนาะ ถ้าหากว่าอยู่ร้านเขาเจ้าก็จะเฮ็ดแบบว่าเอากำไรเนาะ เขาเจ้าก็จะเอาหั้นเอานี่มาผสมว่าซั่นซะ นี่น่ะเนาะ หลังจากที่ว่าเอาใส่ขวดใส่โหลแบบนี้แล้ว ย่าก็จะเอากระดาษฟอยล์ หรือว่าเอากระดาษที่แบบว่าอัน เวลาเราใส่เตาอบหั้นนะพ่อแม่พี่น้อง ก็จะมาปิดแบบนี้ เพื่อว่าหยัง ย่าบอกว่าถ้าหากว่าจะเก็บไว้กินหลายมื้อหั้นนะ ก็ต้องเฮ็ดแบบนี้ แต่ถ้าหากว่าจะกิน เอาไปใส่ตู้เย็นไว้กินแบบทุกมื้อทุกมื้อ เราจะกินไวว่าซั่นซะ เราจะกินใน ณ ขนาดนี้ บ่ต้องเอากระดาษฟอยล์มาปิดเด้อ เพราะว่าหยัง เพราะว่าเอาปิดไว้ เฮาก็ไปเปิดกินซื่อๆ แต่ว่าอันนี้ย่าเพิ่นจะเอาไว้กินหลายมื้อเนาะพ่อแม่พี่น้อง เพิ่นก็เลยเฮ็ดแบบนี้ นี่ล่ะ อันนี้เป็นสูตรย่า ถ้าหากว่าผู้ใดอยากเอาไปเฮ็ดก็สามารถนำเอาไปเฮ็ดได้เนาะพ่อแม่พี่น้อง หลังจากนั้นแล้วเนาะ ก็ปิดฝา ก็ถือว่าเป็นการสิ้นสุดแล้วพ่อแม่พี่น้อง แยมลูกราสเบอร์รี่ นี่แหละ หน้าตาก็จะเป็นประมาณนี้เด้อ